สวัสดีเจ้า คลิปนี้นะเจ้า เย้ยก็มีกำศัพท์ วันละกำสองกำมาเสนอแหมนะเจ้า กำศัพท์นั้นเกี่ยวกับถง เป๋นหมวดถงนะเจ้า ถงแปลว่า ย่าม ถงเตียว แปลว่า กระเป๋ากางเกง ถงน่อง แปลว่า ถุงเท้ายาว ถงตี๋น แปลว่า ถุงเท้า ถงเป้ง แปลว่า ถุงใส่เงิน ถงเป๊อะ แปลว่า ย่ามสะพาย กำบางกำ เฮาก็บ่ได้อู้แล้วนะเจ้า จะอู้ทับศัพท์ในภาษากลางไปเลยนะเจ้า มาเดี่ยวไปโรงเรียนก็จะอู้เป๋นภาษาไทย อยู่บ้านบางบ้านก็แทบจะบ่ได้อู้กำเมืองแล้วนะเจ้า ก็เลยมีบางกำตี้บ่ค่อยได้อู้ บ่ค่อยได้ยิน ทบทวนกั๋นแหมรอบนะเจ้าเนาะ ถง ถงเตียว ถงน่อง ถงตี๋น ถงเป้ง ถงเป๊อะ ก็ลองฝึกอู้ ฝึกใจ๊กั๋นผ่อนะเจ้า ถ้าอยากหื้อเย้ยแป๋กำเมืองกำใด หรือหมวดอะหยัง ก็คอมเมนต์ตังลุ่มคลิปนี้ได้นะเจ้า แล้วก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม กดกระดิ่งตวยเน่อ จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้าเจ้า บ๊ายบาย